안녕하세요. 벌써 40대에 접어든 아이 엄마이자 하루하루 바쁘게 살아가는 워킹맘입니다. 사실 아이 낳고 나이가 들면서 저도 모르게 생긴 고민이 하나 있어요. 바로 코골이인데요. 예전엔 안 그랬던 것 같은데 피곤함이 쌓여서인지 요즘은 제가 제 코 고는 소리에 놀라서 깰 정도로 심해졌더라고요. 가족들한테 미안한 건 물론이고요. 저 스스로도 자고 일어나면 개운하지가 않아서 매일이 피곤의 연속이었죠. 그러다 만나게 된 게 바로 이 노크톤 굿슬립 노즈 스프레이입니다. 코에 뿌리는 장면 미 사용의 편의성을 보여드리려고 하는데 처음에 코에 뭘 뿌린다는 게 좀 낯설었는데 막상 써보니까요 사용법이 너무 간단해서 놀랐어요. 자기 전에 그냥 코 안에 대고 칙칙 뿌려주기만 하면 끝이거든요. 이 제품 안에는 잔탄검이라는 성분이 들어있는데요. 이게 코안 점막을 촉촉하게 코팅해주는 역할을 한대요. 우리가 자면서 코안이 건조해지면요. 마찰음이 생겨 코를 골게 되는데요. 노크톤이 그 부분을 부드럽게 감싸주니까요. 코 호흡이 훨씬 편안해졌고요. 뿌리고 나면 시원하면서도 촉촉한 느낌이 들어서 잠자리에 들기 전 루틴으로 딱이에요. 베개 옆에 비치하고 수면의 질을 개선한 경험이 있어요. 그래서 저는 베개 옆에 바로 노크톤을 두고 자요. 깜빡할 일 없게요. 이걸 쓰고 나서부터 신기하게도 다음날 아침이 달라졌어요. 남편이나 가족들이 먼저 물어보더라고요. 요즘 왜 이렇게 조용하게 자냐고요. 코 고는 소리가 확실히 덜하니까 저도 깊은 잠을 자게 되고요. 아침에 일어났을 때 그 특유의 텁텁함이나 피곤함이 많이 줄어든 게 느껴졌어요. 이제는 제 수면 골든타임을 지켜주는 소중한 짝꿍이 되었습니다. 저는 업무 특성상 야간 근무를 할 때가 종종 있어요. 밖에서 다른 동료들과 잠을 같이 자야 하는 상황이 되면요. 코골이 때문에 정말 눈치 보이거든요. 혹시라도 피해줄까봐 잠도 제대로 못 잤었거든요. 이제는 가방 속에 노크톤부터 챙깁니다. 사이즈가 워낙 작고 가벼워서 파우치나 주머니에 쏙 들어가거든요. 휴대하기가 너무 좋으니까 잃어버릴 걱정도 없고요. 어디서든 이거 하나만 있으면요. 마음이 든든하고 안심이 돼요. 작지만 강력한 힘을 가진 노크톤 굿슬립 노즈 스프레이. 저처럼 40대 들어 코골이가 심해진 분들이나 단체 생활에서 코골이 눈치가 보였던 분들이라면 꼭 한번 써보셨으면 좋겠어요. 이제 숨쉬기 편안한 밤, 조용한 아침을 되찾아보세요. 여러분의 숙면을 응원합니다.